시청해주셔서 감사합니다! 팽이버섯 바삭바삭 새콤달콤달콤 바삭바삭 매콤한 맛 바삭바삭 바삭바삭 쫄깃쫄깃 팽이버섯 치즈볼 바삭바삭 오늘의 주황색은 맛이에요 단무지 양파 오늘 깜빡한 맛은 깜빡해요 frapple 달콤하고 맛있어요 매콤해요 매콤하고 매콤해요 코코넛 새우, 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 새우 새우 새우도 맛있습니다 바삭바삭 초콜릿 아삭하고 맛있어요 바삭바삭 입안에 넣어서 더 맛있어요 너무 맛있어요 계란은 아이스크림이에요 이렇게 먹으면 더 맛있어요 아이스크림이 좀 더 맛있어요 이번에는 이 맛은 아이스크림이에요 너무 맛있어요 이번에는 아이스크림이 더 맛있어요 다음 영상에서 만나요.